음료를 세 가지를 말할 수 있다. 너 모를 거 같은데? 얘 몰라, 알지. 나 모를 거 같아. 야 이거 진짜 어렵다. 나 몰라. 알지. 지금 하나 줬어, 지금. 나 노르웨이집 계획. 노르웨이집 계획. 나 그는 거 알고 있는 건데. 나 부작용할 거 몰라. 나 페르시안 고양이. 페르시안. 네로. 네로. 고양이. 삼성 고양이. 아 다 진짜. 페르시안 고양이.